Q. 아 키스미 커버 아 저 그거 진짜 너무 떨렸어요 노래를 한 번도 혼자서 무대에서 불러본 적이 없잖아요 맨날 언니들이랑 부르고 하니까 그래서 그런지 너무 떨리는 거예요 뭔가 Q. 키스미 라는 곡을 준비했는데요 너무 떨려요 와 대박 그래서 여태까지 뭔가 진짜 즐긴 자는 생각으로 되게 무대를 많이 했던 것 같은데 키스미 부르는데 진짜 손발이 달달달달 떨리는 거예요 언니들 약간 오랜만에 대면 무대고 사람들이 앞에 있고 혼자 노래하는 게 처음이니까 달달달달 떨리는 거예요 그래서 그래서 이렇게 했어요 너무 아쉬웠어요 뭔가 더 더 더 잘하고 싶었는데 뭔가 음색도 약간 목소리도 잘 못 쓴 것 같아요 약간 떨어가지고 호흡이 안 잡히는 거예요 막 저 이런 적 처음이에요 진짜 아 뭐 처음 아닐 수도 있겠어요 근데 아 아 Kiss me, out of the beauty belly Nightly, beside the green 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 Swing, swing, swing the spinning stop You wear the shoes and I will wear the dress Kiss me, beneath the naked twilight I will lead me out of the moon Lift your open hand Strike up the band Make the firefly sound See the moon sparkling Kiss me 너무 떨리는 거예요 그래서 호흡이 안 잡히는 거예요 원래는 약간 Kiss me 약간 그 뭔가 그 끼를 부리고 싶었는데 Kiss me 그냥 가사 읽다가 온 느낌 그래서 속상해서 약간 뭔가 아쉬웠어 Say it to the dead But it was a sleep once 20 24 아멘